에스파 닝닝 뭔 짓을 한 거야 분위기 미쳤음. 최근 닝닝의 외모 변화가 화제입니다. 이전엔 귀엽고 개성 있는 이미지였다면 지금은 세련되고 성숙한 비주얼로 완전히 변신했죠. 눈매 교정, 메이크업, 헤어스타일, 그리고 스타일링까지. 전체적으로 분위기가 확 달라졌습니다. 특히 무대 위에서의 카리스마와 일상 속 럭셔리한 이미지가 대조되며 팬들의 관심이 폭발적으로 증가했어요. 닝닝 리모리즈 영상이 수백만 뷰를 넘기며 신드롬처럼 퍼지고 있습니다. 예전엔 잘 몰랐던 매력을 새롭게 발견한 팬들이 빠르게 늘고 있는 것 같네요. 외모 변화로 인한 자신감 상승이 바로 인기 상승 공식이 아닐까 싶어요. 여러분들은 닝닝의 어떤 매력이 제일 좋았나요? 댓글로 남겨주세요.